I think the best time of taking a selfie. Best time to taking a selfie is 360. What?
4នាក់នេះគ្នាមាន5នាក់ហើយបណ្ដាវិចិត្រដាច់ជើងហ្នឹងអញ្ចឹងសម្រាប់ថាជិញ3នាក់ទៅទិញម្ហូបអាហារដើម្បីហូបនេះរាត្រីទី3យើងទៅមកឲ្យចង់ទិញម្ហូបចិនដដែលក៏ម្ហូបអីមកហូចអីទិញហ្នឹងណាបើចិនយកមិញឆ្ងាញ់ហូបអើយទៅ See you ឡានណាទីទៀតញ៉ាំឥឡូវអា option នេះយើងបានបានលេខទៅខ្លាយទេអូខេចាំក្រុមបច្ចៈតិចបាក់ខ្ញុំក៏ជឿជើងហើយគាត់បាក់ដើរដើរច្រើនអញ្ចឹងគាត់អត់ដឹងរឿងហ្នឹងឯងអត់ដឹងថាវានៅចិត្តឯងមិនទៅមកនេះមកនេះមកតែកាន់តិចម៉ែលេខ5ជឿជើងហើយអត់ទេអញ្ចឹងពីជើងចុះតាមដល់ជឿសម្រាប់ជើងចុះចុះអត់ដល់ថ្ងៃឈឺហ៎អូចាក់ហ្មងហើយ
Cambodia. Huh? Cambodia. Oh, Cambodia. Mm. You know Cambodia? Yeah. Oh, okay. Yeah. Okay. Okay. Thank you. Bye-bye. Take care. Wow. Tao lại. Mà đâu đấy. Anh đi về tàu. Bốn lại em máy đấy. À, có lọt tao không ai, ờ... Chồng không, nhưng mày chồng không á. Nhưng con lên đó bộ. Tao lươi mình rồi. Ừ, tao chọc tao đi. Ô, hôm nào nắng á. Ở đây, cái bật đó cho, lươi. Ở đây nắng. Ở đây chuyện hôm nắng á. Ừ, hôm nắng quá đó á. Chắc là tha đó. Không ăn mà tao nô. À, chắc là tha đó. Ừ. Chỗ đó. Này, cho đẹp đi. Yeah. Mhm. Good. Mong cái lắm hả? Cái món hô bây giờ ngang nhé, hăl hăl. Giờ vô sẽ chú được rồi, vô sẽ cô. Cô bay cái gì đó hả? Ô, phát món này của anh. Ô, phát đi. Ấy nó ngủ. Để ai? Ừ, tao. Thank you.
មួយមកយីបាក់អឺអឺកានកានកានទៅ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 បាក់អឺចេះមិនបោចេះណោចាអាចដល់ឃើញទេទេអើយទេចាំបានតែគាត់មិនទៅមើលចឹងបានអឺអូខ្ញុំខ្ញុំផ្លាប់តែពឹងខ្ញុំផ្លាប់តែពឹងកូនចៅគេអីគេចៅមកពឹងយេអឺបានកូនចៅយើងអត់ខែអាលើនឹងឲ្យព្រោះបីអ្នកស្អីឯងមើលអឺបានអីគេចាំមើលបាច់យើងមកទីណាតងាប់មួយបន្លៃស្អីអានេះអត់បែអត់ទៅឯឆែកជួយទៅបានគេឯងអូអបិស័យអបិសកបាយតើបាយទេបងប្អូនទេសកបាយយីណាសកបាយអ្នកនាងចាសកបាយសាធុយីសាធុណាចាសកបាយ